여의도 빌딩 숲 한복판에 이런 공간이? 마치 갤러리처럼 감각적인 인테리어가 인상적인데요. 이곳은 로스터리 카페답게 원두와 다양한 굿즈도 만날 수 있어요. 긴 복도를 따라 마련된 좌석은 혼자 사색을 즐기기에도 좋고 동료와 잠시 쉬어가기에도 충분하죠. 바로 서울 여의도에 위치한 TFT 커피 로스터스 테라스점입니다. 물론 커피 맛은 기본으로 포장되고요. 하지만 이곳의 진짜 매력은 지금부터예요. 도심 속 작은 정원 같은 야외 테라스 공간. 다음에 또 방문할 수 있게 저장해두세요.